บ่าวหอมสุริยัน สุริยัน สุริยัน นี่บ่เสาเพิ่น คือเลขใหม่นะท่าน ขอเงินขอทอง ขอโชคขอลาภ ขอเก้างวดเนาะ ขอเก้างวดรวดสดใสเลยเด้ ขอแก้ขอไข ขอปลดขอวางเด้อ ขอสร้างเด้อ ขอสามตัว ขอแสนหนึ่งเด้อ ลาวเก้างวดบอกหรือว่า สามตัวแหมถึงครบแสนเด้อ แม่นๆ นะ บ่แม่นอยากอายเขาเด้ บ่มีแต่ไทเฮาได้ โอ้ย ได้แบบนี้ โคตรรวย แม่นตายแท้ข่อยบาดนี้ เงียก อี เอา ดูเอานะครับ ถ้ามันคนละเลขเราหงายเลยไหน ก็ไม่ทราบไง วันนี้นะ เขาจะเปิดประตูโชคลาภได้บ่นี่ คันบ่แม่นนี่บาปเด้ เขาสาปเขาแช่งเขาได้ ขอให้มีเครื่องยนต์ใหม่เด้อ ผู้ก็ถ่ายรูปก็ให้ได้ป้ายแดงเด้อ แจ้งเอากันเด้อ ครับ แพงแดงไว้ก่อน สาธุ สาธุ มื้อนี้เด้อ เบิ่งหูไว้หู เจ้าปู่เจ้าตาก็เบิ่งแยงลูกหลานเด้อ อยากสร้างวังบาดาลเจ้าค่ะ เบิ่งเอาเด้อ บ่อึดเด้อ ข้าวสารอาหารแห้ง คนเบิ่งแยงนี่บ่อึด อึดแต่เงินมาสร้าง สาธุ สาธุ เก้าย่าง เก้าย่าง รอว่าพลังจากศรีสะเกษจะดังคับประเทศบ่นั่น กำลังจุดอยู่นะ นะ ไม่มีการเตรียมนะครับ ท่านคือก็ซื้อหอมกระเทียมมาต้อนเด้อ หลายกว่าหันหายได้อยู่ สติปัญญา พัฒนาช่วยกัน อันนี้ขอดอกไม้พวงสวรรค์เด้อ ไปทางน้ำพุ้นละ ข้ามไปพุ้นละ ไปอยู่นี่มันไกล เลยปากนี่ นี่ไง เดี๋ยว ตรงนั้นเหรอ ได้ไหม นู่น ฝั่งนู้นเหรอ ไม่ มันเป็นอะไร ลงไปน้ำมันเป็นอะไร เอาไปไหน ฝั่งไหน ไปไหม เอาเงินนะลูก เอาเงินนะหลาน ลูกหลานนี่ ไปโลด ไปกับไปไกล ไปโลด นี่นะครับผม เขียนให้ดู เลือกเอานะครับผม ถ่ายวันที่ 3 กุมภา 2564 นะครับ เวลา 16 นาฬิกา 50 นาทีครับ คลิปนี้แค่นี้ก่อนครับผม สวัสดีครับ บ่าวหอมสุริยัน สุริยัน สุริยัน